แล้วก็ดีตรวจเลยละกัน อุจจาระล่ะคะ โอ้เนี่ย ตายห่าเขาเนี่ย ไม่อย่างบาด นั่นเห็นไหมล่ะ ขอโทษนะคะ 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 ยายเข้าใจผิดหรือเปล่าคะ ให้เอาอุจจาระมาส่งค่ะ เอามาอยู่ค่ะ คุหยังล่ะหั่น คุขี้ ปาดก็มาหลายเถอะ โอ้ย ฉันเป็นหัวหน้าคุมแหม ยากตัวแต่ละคนสิไปไสมาไสก็ยาก ตายแต่นำฉันเนี่ย ผู้นั้นติดธุระ ผู้นี้มาบ่ได้ ฝากขี้แน่พะนะ เฮ็ดใดสิฮู้ว่าขี้ไผบาด ไปยังสิบ่ฮู้ เนี่ย ขี้ผู้ใหญ่บ้าน นี่ขี้กำนัน เนี่ย เห็นบ่เขาเขียนชื่อติดหัวขี้ไว้อยู่หั่นน่ะ โอ้ย มันรวมกันอยู่ในนี่เบิด มึงคือบ่คนเล่ให้มันเข้ากัน ตาย โอ้ย เป็นผู้เดียวเป็นเบิดบ้านก็เนี่ย หมอย่านขี้ตัว ยายน่ะเล่นอะไรไม่รู้ ดี ดีแต่ว่าข่อยแยกขี้ข่อยไว้ต่างหาก โอ้ติ มาส่ง โอ้ โอ้ยปาดขี้มึงติหั่น อุ๊ย อีนี่เอาของแท้มาเล่นเลยเว้ย สิแม่นอยู่ดอก มันมีผักกระเฉดนำอยู่ เอา กูเห็นขี้อีนี่ กูคือเป็นแนวนี้บาดเนี่ย เป็นหยังอ่ะ กูหิวข้าวซั่นดิ ยาย ยาย จ๊ะ พอเอาใส่กู โอ้ย ห้ามคนเล่นะ โอ้ย ตาย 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 เรียบร้อยแล้วนะคะ โอ้ อร่อยไหมคะ ขม ขม เดี๋ยวคุณหมอตรวจหน่อยแล้วกันค่ะ ตรวจเลยค่ะ จะได้เสร็จ โอ้ยค่ะ อ้าว โอ้ย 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 ยัง แห้งเลยเด้อหมอ ฟ้องครูเลย ไม่มีครูค่ะ มีแต่หมอค่ะ ราชการคือกันนั่นตัว ปืดแนวเว้าเนาะ อ่ะ ยายจื้นคะ จ๋า ถามหน่อยก็แล้วกันเนาะ ค่ะ ปกติเนี่ยยายจื้นรับประทานอาหารยังไงคะ เอาใส่ปากค่ะ มันไม่ใช่อย่างนั้น หมายถึงว่าชอบรับประทานอาหารประเภทไหน โอ้ย ฉันชอบที่สุดนั่นคือส้มปลาน้อยค่ะ เออ ส้มปลาน้อย ค่ะ เพิ่นเอาปลาหยังเฮ็ด โอ้ย บ่มีผู้ใดเอาปลาวาฬมาเฮ็ดส้มปลาน้อยดอก ถามบ่ฮู้จัก กะจักว่าไปสอมาได้หยังพ่อใหญ่ ลี ปลาน้อย เขาก็เอาตัวน้อยๆเนี่ย ปลาขาวน้อย ปลาซิว ปลาอีด ไปจังซั่นแล้ว ซุมมันใหญ่เขาก็เตะถิ่มไปพุ้นเนาะ คุณยายกินแบบสุกๆใช่ไหมคะ บ้าจิ มาสุกจังได๋ เขาก็ว่าหมกปลาซิวเท่านั้นเว้ย กินจังได๋ซะ อ้าว เฮาคั่นให้แม่นส้มปลาน้อย แล้วเขามาเทใส่ถ้วยแม่นบ่ล่ะ เออ เออ เฮาก็ปั้นคำเขาแน่นๆเนี่ย อ่ะ เนี่ย จ้ำเปะ เปะ เปะ ตุ้ยให้มันติดคำเขาใส่ปากกับยำเนาะค่ะ คำที่สองก็ เอามือเฮ็ดหยังหั่น ปั้นถ่าให้คำอยู่ในปากลงคอก่อน โอ้ย ติดคอตายเนี่ยแม่ ซะบ่เอิ้นกูจักคำเนาะสู ตุ้ยคำที่สองบัดนี้มีบักพริกน้อยหักโปะใส่พร้อมได้บัด นั่น ครับ ก็เป็น มาซื้อส้มปลาน้อยบ่คะ สองห่อนะคะ สองห่อ อยู่นี่มีแต่หมกหม่ำ เอาก่อนบ่ เดี๋ยว อันส้มปลาใหญ่นี่มีบ่ โอ้ย มีคือกัน เขาเอาปลาตะเพียนมาเฮ็ดนั่น โอ้ย โตแดงจึ่งขึ่ง ฉีกหนังออกที่ไหนพอข่อย มีส่วนผสมมันสิมีกระเทียม เออ เออ มีบักพริก อยากให้มันแซ่บในจักหน่อยก็หยอดผงชูรสนิดนึง คำเขาใหญ่ๆก็ตุ้ยเลย เอาตะตอนมันนั่งกินแล้ว โอ้ย สุดยอด เอ้ย เดี๋ยว อันลาบปลาเนี่ยเคยกินบ่ ลาบปลา โอ้ย นี่แหละแฮงแซ่บ ฉันก็แฮงมากคือกัน ลาบปลาเนี่ย เออ วังไปยกสะดุ้งนำเขานั่น ต้มซะก่อนมันบ่ โอ้ย บ้าเอ้ย ไผสิไปต้ม เฮ็ดได้ เสียรสชาติ ก็เรียกเอาปลาขาวซุมตัวงามๆ มาตัดหัวออก ถากเกล็ดดีๆ ฟักๆๆๆๆ แหลกแน่ บ่แหลกแน่ก็ข้าวคั่วหัวหอม บักพริก บักนาว บีบใส่จักหน่อย เออ ผงชูรสหยอดหม่องมันซ้ำ เออ ก่อนสิกินเด้ เฮ็ดจั่งใด๋ เหล้าขาวจักหน่อยหนึ่งเด้ จอกลงจักเคิ่งแก้ว ว่าบ่พอใจแม่งโลดโลดบัดโจกอึบเข้าไปทีละบาด เออ นั่น อ๋อ ยายจื้นเป็นอะไรคะเนี่ย สมัครเหล้าขาวค่ะ เราฮู้ว่ามันกินยาก มึงก็ผสม M150 ไปจักขวด มันบ่ทันได้ผสม มันหิวแฮง เพราะแต่เหล้าขาวดาดแล้ว ซ้ำนี่พยาธิก็ตายค่ะ ตุ้ยเลยค่ะ ลาบสุดยอด เออ คันบ่มีปลาลาบ คันบ่มีส้มปลาน้อย กินหยังบัด เอ้า ก็ปลาแดกอยู่ในครัวนั่นเด้ ปลาแดก ไปตักมาแต่แม่ สิเอาโตใหญ่ปานใดก็ได้ตั๊ว เออ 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 เอามาใส่จานดีๆ ก็บีบบักนาว หาดผงชูรสหยอดจักหน่อย คำเขาใหญ่ๆ ก็ลงทำไม แป๊บๆๆๆๆ แม่ นอนลงจังสิ กินได้คือกัน ฉันกินง่ายๆ ค่ะ อ๋อ ดีๆ อ๋อ ปกตินี่คุณยายรับประทานปลาสุกๆ ดิบๆ แบบนี้ตลอดเลยเหรอคะ จ้า ฉันชอบ ชอบ แล้วคุณยายนี่ปกติขับถ่ายยังไงคะ เบ่งออกค่ะ บอกแล้วอย่าไปถามมัน เนี่ย โอ้ คุณยาย โอ้ ลางเทื่อก็บ่ได้เบ่งค่ะ อ่ะ แล้วเป็นยังไงคะ โอ้ย กำลังสินั่งลงค่ะ จากพุ้นไปทางหลังพุ้น อะไรคะคุณยาย ขี้จากเลยค่ะ ตั้งแต่วังไปเกี่ยวข้าวนำเขาวังนา เกี่ยวข้าวนั่น ฉันน่ะไปโลดเด้ ย่างใส่โลดเด้ แกไฮ่นานั่น แกไฮ่นา เออ หลก ก่นบ่ บ่ได้ก่นยาก จังได๋ หลกเอาหัวหญ้านั่น หม่องกอเข้านั่น พรวดขึ้นมา มันสิเป็นหลุมอ่างหมางอยู่หั่นแม่นบ่ล่ะ จังกะใส่โลดแล้ว นั่งเลย คันได้ยินเสียงควักคากควักคาก เฮาก็หมอบลงจักหน่อยตัว ย่าน ควักคากควักคากควักคากมา เฮาก็หมอบลงติดพื้น เออ มันคือบ่หนีจักเทื่อ แต่เงยหน้าขึ้น โอ้ย ควายน้อย เออ มันมาจอบเบิ่งข่อยขี้ ดีแล้ว แล้วก็สบายเลยน่ะ ซาวหญ้าแถวนั่นล่ะค่ะ ปุ่มเช็ดเช็ด หล่อนแน่ว่าแหละเนาะ จกดากงางเลย เอาอะ สบาย บ่ล้างเลย บ่ล้างแล้ว ยามกินข้าวเฮ็ดจั่งใด๋ซั่น ยามกินข้าวก็มือเซยหัวแล้วดมพร้อมไปเลย แล้วขี้ทิ้งไว้อย่างนั้นเหรอคะ ว้าย ลืมข้าวตัว ทำลายหลักฐานพร้อมตัว จั่งใด๋ เอาหญ้าที่เขาหลกขึ้นนี่เด้ จับฟาดลงทำไม เป๊ะลงมันก็แล้ว ฟาดลงแฮงหั่นน่ะ เออ แล้วขี้ไปไสบัด เต็มโตพี่เบิร์ดแล้วล่ะ ย่างมาฮอดเถียงนาก็ โอ้ สาน้ำตัวนี้เล่นกันหน้าตา โอ้ย อีสันทัดกรณีเอ้ย คุณยายคะ ค่ะ ถึงแม้คุณยายจะไปทุ่งนาเนี่ยก็ต้องทำส้วมไว้นะคะ โอ้ย ส่วนสิได้ขี้มันก็ขี้แตกก่อนเท่าไหร่ เฮ็ดส้วมบ่ทันแล้วดอก ไม่ใช่ปวดแล้วค่อยทำค่ะ หมายถึงว่าทำไว้เป็นการถาวรเลย โอ้ เฮ็ดส้วมใส่ตรงหน้าเลย ใช่แล้ว ไม่งั้นคุณยายเนี่ยก็มีอัตราเสี่ยงจะเป็นพยาธิใบไม้ในตับนะ อ้าว นะคะ เพราะฉะนั้นเดี๋ยวกลับไปนี่ไปทำส้วมเลยแล้วกัน จ้ะ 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 ค่ะ เดี๋ยวคุณหมอจัดยาให้นะ จ้า ค่ะ เดี๋ยวมานั่งเลย ค่ะ เดี๋ยวคุณยายไป จ้ะ จ้ะ อ๋อ ยาย มาพี่ มาพี่ ไม่ใช่นั่งทางโน้น คุณยายต้องนั่งทางโน้นค่ะ เอ้า คือบ่ให้มานั่งนำหมู่เขา เออ ก็คุณยายรับประทานอาหารก็ไม่เหมือนคนอื่น เข้าส้วมก็เหมือนคนอื่น เป็นแบบ VIP ไงคุณยาย ทางโน้น ทางโน้น สมน้ำหน้าสูโลด สูบ่กินคือกูหลาย อ้าว เอา มันเหลืออยู่ช่องห้า บ่มีผู้ใดอยู่จุด โอ้ย โอ้ เรียบร้อยแล้วเนาะ ค่ะ ค่ะ เดี๋ยวจะให้คุณหมอแอมนะคะ สรุปผลตรวจสุขภาพวันนี้นะคะ แล้วก็ให้ความรู้กับพ่อแม่พี่น้องด้วยค่ะ ค่ะ จากการที่ซักประวัติแล้วก็ตรวจสุขภาพของคุณยายเมื่อสักครู่นะคะ จ้ะ ปรากฏว่าคุณยายจื้น จ้ะ มีความเสี่ยงต่อการเป็นโรคพยาธิใบไม้ในตับสูงที่สุดเลยนะคะ โอ้โห เพราะว่าคุณยายชอบทานปลาดิบหรือปลาที่ปรุงสุกๆ ดิบๆ นะคะ อุ้ย มื้อเช้านี่ไคแน่อยู่ ไปแต่เช้ากินสุกอยู่ปลาตัวนั้น ฮะ ปลา กินอยู่ไส กินอยู่ไส กินอยู่ตลาดสดนี่แหล้ว โอ้ ปลาดุกบ่ บ่ ปลาหยัง ปลาท่องโก ปาท่องโก๋เป็นขนมนะคะ คุณยาย ว้า นะ ถ้าสมมุติว่าคุณยายเป็นโรคพยาธิใบไม้ในตับ แล้วไม่ได้รับการรักษาเนี่ย อาจจะทำให้กลายเป็นมะเร็งตับได้เลยนะคะ แล้วถ้าปล่อยไว้นานๆ เนี่ย อาจจะทำให้เสียชีวิตได้เลย โอ้ย อีจื้น มึงสิไปไห้ มึงสิไปซีเรียสวอรี่ทำไม มันสิเป็นจังได๋ อยู่บ้านอยู่ช่อง กูบ่เคยเป็นโรคพยาธิใบไม้ในตับ กูมาหาหมอ กูเป็นซ้ำบัดนี้ บ่ต้องไปหาดอกหมอนั่น ไม่หยัง พยาธิใบไม้ในตับ แก้จังได๋เอา ง่ายๆ หนึ่ง เฮ็ดจังได๋ มึงไปเอากินนู่นมาหลายๆ ตัวนั่น แมงกินนู่น มึงอย่าให้มันตายเด้อ จังได๋อะบัดนี้ ค่อยกลืนลงไปหลายๆ ตัว เออ มันไปอยู่ในท้อง เออ มันก็สิกินใบไม้ออกจากตับเฮา ดีปะ ส่วนสิฮอดใบไม้ กูย่านเหลือกไก่ตายก่อนหมู่ ยายไม่ใช่นะคะ เป็นไง